맞네. 그럼 다 봤는데. 이거는. 아니 안 찍어. 그니까 안 찍는다고 말한 거야. 식혜 냄새. 생각. 했잖아. 냄새 좋다. 안 그래? 나 식혜 냄새 나는데. 아니 우리 고모가 하는데 식혜 만들어줬을 때 이런 냄새 나거든. 그래서 아 뭐야 이거. 살 수 있었는데. 내가 먼저 사겠으면 좋겠더라고. 재미가 없잖아. 깎아버리게 한다. 환장 나야. 깎아오. 왜 때려? 남자를 왜 때려? 그럼 누가 때렸겠냐? 지금 죽고요? 나 살고요. 지금 센스 봐? 오빠. 이거 오빠 좀 묶었어? 3단계 하면 안 돼 그냥? 안 돼. 근데 여기서 부정부 피해 안 내서. 그거 나도야. 똥사고 나쁜 적 있어? 깜짝이야. 나 작은 줄 알았네. 아, 진짜 봐. 오지구요? 당신은 가야 돼. 할게 있어. 살았어, 나도. 나? 싫은데. 나무재가 없는데. 정리 수고해? 뭐? 나 우리 학교는 일본말로 못 써서 왜 영어 왜 쓰는 걸까? 나 그거 할래. 오, 안 보여. 나도 머리 치워야 정규 오버워치는 좀 재밌어 하겠다. 정규 오버워치 무서워. 할 수 있어. 까비다. 까비다요. 이기! 결국 AI의 부분은 다음과 숫자로 AI는 세안짜리 궁금할 때만 어이없는 사고에 간단한 알겠던 AI는 살았어. 블록에 묻혔어. 목표가 재밌다. 내 조금 재밌긴 한데. 나 사실 1단계 통과 안 했다. 뻥이야. 누구나 그거. 네. 진짜 할 수 있었는데. 정규는 실망이야. 단속을 한다고 미리 예고하는 것처럼 상식적으로 밑에가 돼. 색깔이 똑같아. 깜깜한 거는. 진짜 깝다. 색깔이 몇 살이야? 나도. 살 작은 것 같아, 너는? 썼어. 그래? 나보다 몇 살이야? 이거 어때? 뭔가 끝났을 거든요. 아니에요. 재밌어요. 맞고요. 이고요. 오지고요.